반갑습니다. 붓다의 복과 지혜입니다. 거짓은 언뜻 지혜처럼 보이지만 그 속에는 탐욕과 어리석음이 숨어 있습니다. 남을 속이는 말은 결국 나 자신을 속이는 칼날이 되어 마음의 평화를 무너뜨립니다. 부처님께서는 말씀하셨습니다. 진실한 말은 마음의 거울이요. 거짓된 말은 업의 불씨이다. 진실을 잃은 자리에 오만이 피어나고 오만은 다시 미움을 낳으며 그 미움은 스스로를 고통의 굴레 속으로 몰아넣습니다. 오늘 우리는 백제멸망의 역사 속에서 거짓 충성과 탐욕이 나라를 무너뜨린 예식진의 이야기를 살펴보고 또 대반열 반경에 나오는 아사세 왕의 참회를 통해 거짓의 업이 어떻게 삶을 뒤흔드는지를 배우려 합니다. 진실은 비록 느리고 외로워 보이지만 그 길 끝에는 반드시 깨달음의 빛이 있습니다. 오만을 내려놓고 진실을 품을 때 우리의 마음은 맑은 연꽃처럼 피어나 부처님 곁에 머무르게 됩니다. 오늘 이 법문을 통해 참된 진실의 길, 성실의 길, 겸손의 길을 함께 걸어가시길 바랍니다. 부처님의 자비와 지혜가 여러분 마음속에 늘 함께 하시기를 기원합니다. 자, 그럼 거짓말을 하고 다른 사람을 속이면 오만이 싹튼다. 그 여정을 함께 해볼까요? 옛날 인도 마가다국에 사다카라는 이름의 장수가 있었습니다. 그는 무예가 뛰어나고 나라를 지키는 공로가 컸기에 왕의 신임을 받았습니다. 그러나 그 마음속에는 점점 오만이 자라나고 있었습니다. 어느 날 왕이 병이 들어 국사를 대신 맡길 자를 찾자 사다카는 자신이 가장 합당하다고 여겨 왕을 속이려 했습니다. 그는 왕이시여, 다른 장수들은 이미 외적과 내통하고 있습니다. 저만이 왕을 위할 수 있습니다. 라고 거짓 보고를 올렸습니다. 왕은 사다카의 말을 믿고 다른 장수들을 유배시켰습니다. 그날 밤 사다카는 홀로 왕궁 뜰을 거닐다가 우연히 연못 속 자신의 모습을 보았습니다. 그 얼굴에는 자신이 아는 진실과는 다른 탐욕과 오만의 그림자가 드리워져 있었습니다. 그는 두려움에 떨었지만 이미 거짓을 돌이킬 용기가 없었습니다. 며칠 뒤 국경에서 반란이 일어났습니다. 유배된 장수들이 억울함을 호소하며 군을 일으킨 것이었습니다. 그때 왕은 비로소 사다카의 거짓을 깨달았습니다. 왕은 그를 불러 말했습니다. 그대의 칼은 나라를 지켰으나 그대의 말은 나라를 무너뜨렸도다. 사다카는 무릎을 꿇고 통곡했습니다. 제가 남을 속이려 한 것은 제 마음을 속인 것임을 이제야 깨닫습니다. 그는 왕에게 사죄를 구하고 전쟁터로 나가 홀로 반란군의 앞을 막았습니다. 전투 중 그는 중상을 입고 쓰러지며 마지막으로 하늘을 우러러 기도했습니다. 부처님, 제가 거짓으로 쌓은 업을 참회합니다. 이 생은 끝나도 다음 생에는 오직 진실을 지키는 혀로 태어나게 하소서. 그 순간 사다카의 입술에서는 작은 미소가 번졌고 그의 몸은 고요히 숨을 거두었습니다. 후에 부처님께서 이 이야기를 들으시고 말씀하셨습니다. 거짓은 마음의 거울을 깨뜨리는 칼날이니 진실로 닦은 혀만이 해탈의 길을 연다. 그때 제자들이 물었습니다. 세존이시여, 왜 거짓은 오만을 낳습니까? 부처님께서 답하셨습니다. 거짓은 내가 남보다 낫다는 마음에서 싹트고 오만은 그 뿌리를 키우는 어둠이다. 진실은 겸손의 빛이니 빛이 있는 곳에는 어둠이 머물지 못한다. 이후 제자들은 하루 한 번씩 진실한 말이 나의 수행이다라 되뇌며 스스로를 경계했다고 합니다.
남을 속이면 그 순간은 이익을 얻을지 모르나 그 마음 속엔 오만의 씨앗이 자라 고통을 열매로 맺습니다. 진실은 겸손을 낳고 겸손은 지혜의 빛을 피워내어 결국 자신과 세상을 모두 구하게 됩니다. 옛날 백제의 말기 왕성에는 한 장수가 있었으니 이름은 예식진이라 하였다. 그는 겉으로는 충성을 내세웠으나 속으로는 명예와 권세를 좇아 늘 눈앞의 이익을 따르는 사람이었다. 그는 나라의 위기를 기회로 삼고자 하였다. 외적이 몰려오자 그는 저들이 강하니 그들에게 순종하면 나라도 지킬 수 있다고 말하며 스스로 외세에 의탁하려 했다. 하지만 그의 말은 충성의 껍데기를 쓴 거짓이었고 그 속에는 오직 자신의 영달만이 자리하고 있었다. 그의 입에서 나온 달콤한 말들은 처음에는 사람들의 귀를 속였으나 곧 그 거짓의 그림자가 드러났다. 백제의 장수들이 그를 따르자 전열은 무너지고 나라의 기둥은 흔들렸다. 결국 그가 손을 내민 외세는 백제를 삼켜버렸고 예식진은 나라와 백성을 모두 잃고 말았다. 그날 밤 무너진 성 위에 앉은 그는 자신이 쥐었던 검을 바라보며 울부짖었다. 나는 충성을 가장했으나 충성이 아니었다. 나는 나라를 구한다 하였으나 나를 구하려 했다. 그때 한 노승이 그에게 다가와 말했다. 장수여, 거짓된 말은 잠시 너를 높이 올리나 곧 그 높이만큼 떨어질 뿐이니라. 진실은 비록 더디고 고되나 그것이 곧 나라요. 그것이 곧 불국토이니라. 예식진은 그제야 깨달았다. 자신이 쫓던 권력은 모래 위의 성이었고 진실을 버린 충성은 공허한 그림자였다. 그는 눈을 감으며 마지막으로 이렇게 읊었다. 거짓은 나를 잠시 살렸으나 진실은 나를 영원히 구했으리라. 그의 비극은 역사의 교훈으로 남았다. 겉은 충성이나 속은 거짓인 자, 그는 나라를 세우지 못하고 무너뜨린다. 그러나 진실한 마음으로 나라와 백성을 위하는 자, 그가 바로 세상의 불을 밝히는 등불이 된다. 부처님께서는 말씀하셨다. 거짓말은 스스로를 속이는 것이요. 진실한 말은 세상을 구하는 것이다. 거짓은 순간의 이익을 주지만 진실은 3세를 관통하는 공덕을 낳는다. 예식진의 거짓 충성은 나라를 무너뜨렸지만 진실한 마음으로 백성을 위했던 자들은 이름조차 잊히지 않아 진리의 등불처럼 후세를 비춘다. 거짓은 이익을 꾸미지만 진실은 생명을 살린다. 진실한 말은 천둥보다 크고 거짓된 말은 바람보다 허하다. 나라를 세우는 것은 무기가 아니라 진실한 마음이다. 거짓된 공은 그림자요. 진실한 행은 빛이다. 입으로 진실을 말하는 자는 짧은 길을 걷고 마음으로 진실을 사는 자는 영원의 길을 걷는다. 거짓은 순간의 안락을 주나 진실은 만세의 평화를 준다. 거짓된 충성은 주인을 속이고 진실된 충성은 법을 따른다. 진실은 칼보다 강하고 거짓은 칼보다 날카로워 자신을 찌른다. 진실한 충성은 권세를 구하지 않고 백성을 위한다. 거짓으로 얻은 권력은 불길 위의 연기와 같아 한순간에 사라진다. 진실은 무너지지 않는 성이요. 거짓은 바람 앞의 등불이다. 충성의 참뜻은 왕을 위한 것이 아니라 진리를 위한 것이다. 진실한 자는 적도 두려워하나 거짓된 자는 스스로를 두려워한다. 거짓은 업을 쌓고 진실은 해탈을 이룬다.
옛날 마가다국에 위대한 왕이 있었으니 이름은 빈비사라였다. 그는 부처님을 깊이 신앙하고 백성을 자식처럼 아끼는 어진 임금이었다. 그러나 그에게는 한 아들이 있었으니 이름은 아사세였다. 젊은 아사세는 마음이 날카롭고 세상의 영광을 탐하는 마음이 있었다. 그때 그의 곁에는 제바달다라는 수행자가 있었는데 겉으로는 부처님의 제자여 속으로는 교만과 질투에 불타는 자였다. 제바달다는 부처님께서 세상을 인도하시는 것을 보고 스스로 속으로 말했다. 내가 어찌 저 부처보다 못하단 말인가? 부처가 늙으셨으니 이제 내가 그 자리를 이어받아야겠다. 그의 마음에 교만이 싹 트자 거짓이 길을 열었다. 그는 아사세 왕자에게 다가가 부드럽게 속삭였다. 왕자여, 세상은 당신의 것입니다. 부치는 이미 늙으셨으니 지금이 바로 나라를 바로잡을 때입니다. 부처님조차 당신을 왕으로 인정하실 것입니다. 이 말은 달콤한 독이 되어 아사세의 마음을 물들였다. 왕자는 제바달다의 말을 믿고 거짓된 충동에 휩싸여 부친을 가두었다. 마침내 빈비사라 왕은 아들의 손에 죽임을 당하고 말았다. 그날 밤 하늘은 울고 땅은 갈라졌다. 아사세는 왕좌에 앉았으나 마음은 한없이 무거웠다. 왕좌가 금으로 빛나도 그 위에 앉은 마음은 피로 젖어 있었다. 그의 어머니 위대한 왕비 위대인은 매일 부처님께 기도하였다. 세존이시여, 제 아들은 거짓에 속아 아비를 죽였습니다. 부디 자비를 베푸소서. 아들이 참회할 수 있도록 그 마음의 어둠을 거두어 주소서. 부처님께서는 그 기도를 들으시고 마침내 아사세를 부르셨다. 아사세여, 너는 부친을 죽였으니 큰 업을 지었도다. 그러나 참회의 마음이 일어나면 업은 물과 같이 흘러간다. 거짓은 업을 낳고 진실은 업을 녹이느니라. 아사세는 그제야 제바달다의 거짓을 깨달았다. 그는 왕좌에서 내려와 부처님 앞에 무릎을 꿇었다. 세존이시여, 저는 아비를 속이고 스스로를 속였습니다. 이제 제 마음을 열어 진실을 따르겠나이다. 그 순간 그의 눈에서 흐르는 눈물이 붉은 피처럼 대지를 적셨다. 그의 참회는 하늘을 울렸고 부처님께서는 조용히 미소 지으셨다. 아사세여, 너의 눈물이 거짓을 씻고 너의 참회가 진실의 꽃을 피우리라. 그 후 아사세 왕은 백성에게 자비를 베풀고 나라를 진실로 다스렸다. 그는 부처님께 귀의하여 수행에 전념하였고 제바달다는 스스로의 거짓과 오만에 눌려 결국 땅속으로 가라앉았다. 역사는 전한다. 거짓은 업을 짓고 진실은 업을 녹인다. 거짓된 말은 한 사람을 속이지만 진실한 말은 세상을 구한다. 부처님께서 말씀하셨다. 거짓은 탐심의 근본이요. 진실은 깨달음의 씨앗이니라. 거짓된 말은 지옥문을 열고 참된 말은 열반의 길을 연다. 아사세는 거짓에 속아 업을 지었으나 진심 어린 참회로 그 업을 녹였다. 이는 모든 중생에게 전하는 부처님의 자비로운 인도이다. 거짓은 마음을 속박하고 진실은 마음을 해방시킨다. 거짓의 씨앗은 지옥문에 떨어지고 진실의 씨앗은 해탈의 꽃이 핀다. 거짓은 업을 낳고 진실은 업을 녹인다. 진실을 숨긴 충성은 독이며 거짓을 버린 참회는 약이다. 거짓은 교만의 그늘에서 자라고 진실은 겸손의 빛 아래서 피어난다. 진실은 무겁지 않으나
거짓은 천근의 짐이 된다. 오만은 거짓의 뿌리요. 참회는 진실의 뿌리다. 입은 거짓을 감추어도 업은 마음에 새겨진다. 거짓은 잠시의 이익을 주지만 영혼의 괴로움을 남긴다. 진실한 말 한마디가 천겁의 업을 녹인다. 거짓된 교만은 스스로를 삼키고 진실한 참회는 스스로를 구한다. 거짓은 불길 같아 번쩍이나 곧 재가 되어 사라진다. 진실은 샘물 같아 조용히 흘러 마침내 생명을 살린다. 거짓을 따르는 자는 부귀 속에서도 고통받고 진실을 따르는 자는 빈궁 속에서도 편안하다. 참회는 과거를 씻는 빛이요. 진실은 미래를 밝히는 등불이다. 거짓은 지옥문을 열고 진실은 열반의 문을 연다. 옛날 어느 산사에 한 젊은 수행자가 있었다. 그의 이름은 담연. 이름은 맑을 담, 그칠 연이었으나 그의 마음은 이름과 달리 늘 이기심과 교만으로 일렁였다. 그는 공부가 빠르고 기억력이 남달라. 경전을 읊을 때면 스승도 고개를 끄덕였다. 그러자 마음에 이런 생각이 일어났다. 나는 다른 제자보다 훨씬 뛰어나다. 부처님의 가르침도 이제는 모두 아는 것 같구나. 그때부터 담연은 말끝마다 교만이 묻었다. 스승의 말씀을 듣고도 고개를 끄덕이는 척하며 속으로는 말했다. 그건 이미 아는 내용이지. 그러던 어느 날 스승은 담연을 불러 조용히 물었다. 너는 진실이 무엇이라 생각하느냐? 담연이 답했다. 진실은 말의 옳고 그름을 가리는 것입니다. 스승은 고개를 저으며 말했다. 진실은 말에 있지 않다. 진실은 마음에 있다. 네가 진실을 안다고 하나 마음속에 거짓이 자리하면 그것은 교만의 뿌리일 뿐이다. 그러고는 그에게 작은 호미 하나를 내주며 말했다. 가서 산 중턱의 밭에 있는 잡초를 모두 뽑아라. 단, 뿌리를 남기면 그 잡초는 다시 자랄 것이다. 담연은 며칠 동안 잡초를 뽑았다. 하지만 며칠 뒤 밭을 가보니 그 잡초들은 다시 푸르게 자라나 있었다. 그는 스승께 와서 말했다. 스승님, 잡초를 모두 뽑았는데도 또 자랍니다. 스승이 조용히 웃으며 말했다. 그렇다. 거짓도 오만도 그렇다. 겉으로는 겸손한 듯 보여도 마음속 뿌리를 남기면 다시 자라난다. 그제야 담연은 깨달았다. 자신이 말로는 부처님을 따르나 마음속엔 스스로를 높이는 교만이 있었다는 것을. 그는 눈을 감고 참회하며 말했다. 이제 저는 말의 진실이 아닌 마음의 진실을 따르겠습니다. 그날부터 담연은 겸손의 수행을 시작했다. 모든 말을 하기 전에 한 번 더 마음을 들여다보았고 모든 행동 전에 진실한 뜻을 살폈다. 그리고 세월이 흘러 그는 스승을 대신해 법좌에 올랐다. 그의 설법은 화려하지 않았으나 그의 말 한마디에는 깊은 신뢰와 따뜻한 자비가 스며 있었다. 그가 말했다. 거짓은 오만의 싹을 틔우고 진실은 겸손의 꽃을 피운다. 오만은 스스로를 속이나 진실은 스스로를 비춘다. 그러니 매 순간 말은 짧게 하되 마음은 깊게 보라. 그것이 곧 진실의 도요, 법보시의 시작이다. 그의 법문은 멀리 세상으로 퍼져나갔다. 방송, 말, 글, 예술, SNS까지. 진실을 전하려는 모든 이는 그 가르침을 마음에 새겼다. 부처님께서는 이르셨다. 겸손은 진실의 향기요. 교만은 거짓의 그림자다. 거짓은 오만을 낳고 오만은 어둠을 키운다.
진실은 겸손을 낳고 겸손은 지혜를 키운다. 오늘날의 세상은 말로 이루어진 세계이기에 말 한마디, 글 한 줄, 영상 한 장면이 모두 업을 짓는 수행터이다. 그곳에서 거짓을 멀리하고 진실을 전하는 것은 곧 법보시요, 세상을 밝히는 가장 큰 공덕이다. 도솔천을 바라보기 전에 내 마음속 도솔천을 먼저 밝혀라. 예언은 미래를 말하는 것이 아니라 현재를 깨우는 종소리다. 도솔천은 멀리 있지 않다. 청정한 마음이 곧 도솔의 궁전이다. 삶이 끝나는 곳에 죽음이 있지 않다. 수행이 머무는 곳에 생사가 끊어진다. 자비는 미래불에 비치며 지혜는 현재불의 등불이다. 몸은 무덤에 묻히되 마음은 도솔천에 오른다. 죽음을 두려워하지 말라. 미혹을 두려워하라. 미래의 부처를 기다리는 이는 지금 자비를 행하는 자다. 예언은 믿음의 언어가 아니라 수행의 방향이다. 하늘을 향한 기도보다 마음을 향한 반성이 더 높다. 도솔천의 문은 밖에 있지 않고 참회하는 마음 속에 열린다. 성스러운 땅은 발로 밟는 곳이 아니라 자비로 닦은 마음이다. 왕의 예언은 나라를 살리고 수행자의 자비는 중생을 살린다. 죽음 이후에 천상을 구하지 말고 지금 이 생의 자비를 실천하라. 도솔천의 길은 하늘에 닿지 않는다. 오직 자비로 오르는 길이다. 신라의 산천이 황금빛으로 물들던 어느 날 세상에 자비를 베풀고 지혜로 나라를 다스리던 선덕여왕은 조용히 미소를 지으며 신하들을 불렀다. 내 생이 다하면 내 몸을 남쪽 언덕에 묻어다오. 그곳은 도솔천과 통하는 자리니 미륵의 가르침이 머무는 곳이다. 신하들은 놀랐다. 왜 그리 말씀하시는지 묻자 여왕은 부드러운 눈빛으로 대답했다. 몸은 흙으로 돌아가되 마음은 미륵의 자비 속에 머무를 것이니 이는 죽음이 아니라 회향의 길이다. 그 말은 단순한 예언이 아니었다. 그녀는 이미 생전에 나라의 혼란을 자비로 다스렸고 어리석음을 지혜로 밝히며 백성을 어머니처럼 품었다. 그 마음은 도솔천의 궁전보다 높고 천상의 보배보다 귀하였다. 시간이 흘러 여왕이 열반에 들자 신하들은 그 유언대로 그녀를 남쪽 언덕에 모셨다. 그날 밤 언덕 위에는 향기가 가득하고 하늘에는 부드러운 빛이 내려앉았다. 사람들은 말했다. 왕은 도솔천으로 가셨다. 그러나 그 빛은 여전히 이 땅에 머무른다. 그 후로 많은 이들이 그 언덕을 찾아 예를 올렸다. 그러나 진정한 공양은 절을 짓거나 향을 피우는 것이 아니었다. 그녀가 남긴 뜻을 이어받아 서로에게 자비를 베풀고 마음을 청정히 하며 매 순간 부처의 길을 걸어가는 것, 그것이 곧 도솔천으로 향하는 참된 공양이었다. 도솔천은 멀리 있지 않다. 청정한 마음을 지닌 자의 가슴 속에 자비로 세상을 품는 이의 눈빛 속에 이미 그 천상이 피어나고 있었다. 도솔천은 죽은 뒤의 천상이 아니라 지금 이 순간 자비를 실천하는 마음이다. 예언은 미래를 말하는 것이 아니라 현재의 수행을 일깨운다. 진정한 부처의 길은 천상을 구하는 것이 아니라 이 세상을 도솔천으로 만드는 길이다. 고운 달빛 흩어지는 신라의 밤, 왕좌에 앉은 이는 미소로 세상을 감쌌네. 칼이 아닌 자비로 나라를 지키고 권세가 아닌 지혜로 백성을 품었네. 내 몸은 흙이 되리라. 그러나 내 뜻은 미륵의 품에 머물리라. 나를 도솔천에 묻어다오. 그대들의 마음속이 곧 그곳이니라.
눈물로 흙을 덮던 신하의 손끝, 그 위에 피어난 한 송이 연꽃, 그 향기 바람 따라 흘러가 온 누리에 자비의 빛을 비추네. 도솔천은 하늘 위가 아니라 청정한 마음이 피는 자리. 거짓이 사라지고 오만이 녹을 때 그곳이 곧 부처의 궁전이리. 여왕의 숨결은 멎었으나 그 뜻은 백성의 심장에 살아 매 순간 자비로 피어나니 도솔천은 지금 이 땅 위에 있도다. 이상 붓다의 복과 지혜였습니다. 오늘도 복지 구족한 날 되세요. 구독과 좋아요는 붓다의 복과 지혜를 밝히는 큰 자비의 등불이 됩니다.